ว่ามีครอบครัวเลยไป อายุ 22 ปี ตั้งครอบครัวขึ้นมา ก็ทำบุญมาประจำอยู่ซั่นนะ แม้กระทั่งเป็นเณรพุ้นล่ะ อายุ 11 ปีกว่า ก็ทำบุญมาจั่งซั่นนะ จักบ่ฮู้จักบุญนี่เป็นจั่งใด บ่ฮู้จัก บ่เห็น บ่ฮู้ แล้วสิเข้าใจว่าเจ้าของมีบุญบ่ ก็เข้าใจว่าเจ้าของมีบุญอยู่ แต่ว่าหากปรารถนาเอาบุญนะ จักอยู่ไสบ่ฮู้จัก คล้ายๆ คือเราไปงมเข็มในน้ำ บ่เห็นจักเทื่อเข็มนั่นนะ งมไปอยู่ซั่นละ อันทำบุญนี่ก็คือกัน บ่เห็นจักเทื่อเห็นบุญ แล้วจะเชื่อว่าเฮามีบุญบ่ เฮาบ่เห็นสิว่าเฮามีบ่ อันนี้เป็นข้อคิดของพวกเรา ที่จะให้ข้อคิดเอาไว้ ถ้าของสิ่งใดที่เรายังงมบ่พ้อ หรือเราบ่เห็น สัมผัสไม่ได้ด้วยมือ หรือสัมผัสไม่ได้ด้วยใจนั้น คือว่าสิ่งนั้นเรายังไม่มี ของสิ่งใดที่เราเห็นได้แล้ว จับถูกด้วยมือ สัมผัสด้วยมือนี้ได้ และสัมผัสด้วยใจได้ คือว่าของเฮามีอยู่ สมมุติเสื้อเฮานุ่งอยู่เดี๋ยวนี้นี่ พ่อออกแม่ออก หรือผ้าสรงองค์เณรเฮา เฮามีสังฆาจีวรอยู่เดี๋ยวนี้นี่ เฮามาห่ม มาตุ้มเฮายามหนาว อุ่น ถ้ายามฮ้อน เฮาก็ลงน้ำเย็น คือว่าเฮามีที่พึ่ง เพิ่นว่า อันนี้เป็นคำเก่า เก่าตั้งแต่คำพ่อคำแม่เฮา คำคนตั้งแต่สมัยใดบ่รู้จักแล้วเนี่ย พ่อก็บ่รู้จักแล้ว ร่มมีอยู่ในมือ เอาไว้สำหรับกางกั้นกันแดดฝน ว่าซั่นเพิ่นว่า ร่มมีอยู่ในมือเฮา คันถ้าหากว่าฝนตกมา หรือแดดออกมา เฮาบ่เอาไปกางไปกั้น บ่มีประโยชน์กับเฮา ร่มคันนั้นบ่มีประโยชน์มีหยังเลย ธรรมะก็เหมือนกันว่าซั่น ธรรมะนี่ก็ได้ ถ้าหากบ่เฮา พวกเราทุกคนนี่แหละ บ่เอามาใช้ บ่ได้มีประโยชน์กับธรรมะเฮา ฉะนั้นเพิ่นจึงเว้าเป็นคำ ตั้งแต่เก่าๆ คำพ่อคำแม่ เพิ่นตักเตือนเอาไว้ว่า ร่มมีในมือ เอาไว้สำหรับกางกั้นกันแดดฝน ธรรมะ ว่าซั่นเพิ่นว่า เอาไว้เพื่อสำหรับชีวิตจิตใจของเราที่กำลังมีทุกข์ ให้มันแก้ปัญหาทุกข์ได้ อันนี้เฮาบ่เว้าซั่น อันนี้ก็บ่แม่นติผู้ใด พวกไปศึกษาเล่าเรียนกันนักธรรมตรีโทเอก หรือเป็นมหมมหา คันได้แล้วก็ไปถกเถียงกัน เทศน์กินคูกินคาย คายๆ คือเอาพ่อเอาแม่เฮานี่ไปทุ่มเทใส่ในตมหมด คันบ่ได้คายก็บ่อยากเทศน์พระเจ้าพระสงฆ์กัน คันสิเทศน์ความจริงให้ฟัง เพิ่นย้านญาติโยมรู้จัก ก็เลยบ่อยากเทศน์ ปิดไว้ บ่สามารถ บ่กล้าแสดงที่เอาคำจริงของพระเจ้านั้นมาทอดให้เราฟังได้ ฉะนั้นธรรมะคำสอนของพระพุทธเจ้าจึงถูกบอดหรือปิดไว้ เราจึงบ่ได้เอามาใช้กัน โดยให้ถูกต้องจริงๆ จังๆ กัน อันนี้ชื่อว่าเราบ่ทันมี เราบ่ทันมี เราจะมีจั่งใด ก็เรามาบวชแล้วมาศึกษาเล่าเรียน นักธรรมตรีโทเอก สึกออกไปแล้ว ผู้ลูกผู้หลานเขาบวชเข้ามาอีกซึม ก็มาศึกษาเล่าเรียนคือกันอีกซึม เฮ็ดคือเก่านั่นหมด บ่มีผู้ใดสามารถที่จะเอามายืนยันว่า เอ้า คำสอนของพระเจ้านั้นเป็นจั่งซั้นจั่งซั้น ถ้าหากปฏิบัติจั่งซั้นจั่งซั้น ต้องเป็นจั่งซั้นจั่งซั้น บ่ เนี่ย พ่อบ่ค่อยได้ยินเรื่องนี้ เพิ่งได้ยินขึ้นมาใหม่ๆ ก็บ่ใหม่ แต่เนี่ยพ่อมันอยู่ไกลกัน กับเจ้าคุณพุทธทาสเนี่ย เนี่ยพ่อเพิ่งได้ยินเสียงเจ้าคุณพุทธทาสขึ้นมา ระหว่างเมื่อเนี่ยพ่อมาอยู่ป่าพุทธยาน มาอยู่ 2 ปีแรกบ่ได้ยิน ปีที่ 3 เนี่ยพ่อได้ไปพบเอาหนังสือ โอ้ หนังสืออันนี้สำคัญแล้วเนี่ย ก็เลยเอามาอ่าน โอ้ ดีแล้วว่าซั่น มีผู้ตื่นขึ้นมาแล้ว ต่อมาหลวงพ่อก็เลยไปตามจังหวัดต่างๆ เพราะหนังสือจากเจ้าคณะจังหวัดเลยเนี่ย เราบ่อยากให้ไป ทีแรกเนี่ยพ่อสิไปอยู่เมืองลาว เห็นว่าเมืองลาวนั้นเป็นเมืองที่ขาดความเจริญว่าซั่น เจ้าของอยากไปเว้าอยู่พุ้น เพิ่นเลยบ่ให้ใบสุทธิ เจ้าคณะอำเภอเชียงคานเนี่ยบวชแล้วเพิ่นก็บ่ให้ใบสุทธิ บ่ให้ใบสุทธิ โอ้ หลายปี บ่ให้ จนเฒ่าเจ้าคณะจังหวัดเลยนี่ไปอีกซึม ไปเชียงคาน เนี่ยพ่อก็ตามไป ไปขอใบสุทธิ บ่ให้อีกซึม อ้าว บ่ให้ใบสุทธิผม ผมก็ไปทางนั้นทางนี้บ่ได้เด้อครับว่า ไปยังว่าซั่น เพิ่นว่า ถามเพิ่นก็ได้ เจ้าคณะจังหวัดเลย ถ้ามีคนใดจับจังหวัดเลยเนี่ย แล้วก็ต้องผมเป็นผู้รับผิดชอบ เมืองไทยเนี่ย ถ้าหากหลวงพ่อไป ทุกจังหวัดไปได้ ถ้าใครจับแล้วก็ต้องโทรศัพท์มาหาผม ผมสินำไปแก้ อันนี้เจ้าคณะจังหวัดเลยเว้า คันถ้าผมไปเมืองลาวเด้ครับว่า โอ้ เมืองลาวนี่ก็มาได้คือกัน ทางทูตเขามีว่าซั่น โอ้ ถ้าก่อนผมสิไปให้ทูตรายงานมาหาหลวงพ่อก็เต็มทีแล้วครับ ผมก็ต้องตายก่อนแล้ว เพิ่นเลยตกลงออกใบสุทธิให้มื้อนั้นน่ะ ทางเจ้าคณะจังหวัดเลย เจ้าคณะอำเภอเชียงคาน พอดีเพิ่นออกใบสุทธิให้แล้วเนี่ย พ่อก็เลยขอหนังสือเดินทางไปตามจังหวัดต่างๆ ภาคอีสานนี่หลวงพ่อรู้สึกว่าหลวงพ่อได้ไปทุกจังหวัด ภาคใต้หลวงพ่อก็ไป ปีนั้นเจ้าคณะจังหวัดเลยนี่บ่ให้ไปภาคเหนือ จึงบ่ไปภาคเหนือ เพิ่นบอกว่าไม่ต้องไป ไปภาคอีสานกับภาคใต้ก็พอแล้ว ภาคเหนือไม่ต้องไป ก็เลยบ่ได้ไป พอดีไปเลาะๆ เบิ่งตามจังหวัดต่างๆ เอ๊ะ ในเมืองพุทธศาสนานี่เป็นจั่งซี้เนาะ การทำบุญเป็นแต่เพียงพิธีกรรมเท่านั้น เป็นแต่เพียงพิธีกรรม ถ้าจะเว้าเรื่องนี้ไปก็เป็นการยืดยาวไป ก็เว้ากันน้อยๆ เพื่อเราจะได้เอามาเว้าให้กันฟังทุกมื้อทุกวันไป ต่อมาได้ฟังผู้หนึ่งเว้าอีกตื่ม ครูบาอาจารย์ที่เว้าให้ฟัง เราไปนำกัน ไปแล้วเพิ่นว่า พุทธศาสนานี้ ว่าซั่นเพิ่นว่า ถ้าหากเราไปติดพิธีกรรมต่างๆ นั้น ไม่มีเลยที่จะได้เข้าถึงสัจธรรม ว่าซั่นเพิ่นว่านะ ในขณะใดยุคใด ถ้าหากพระสงฆ์หรือพุทธบริษัททั้งหลายนั้น ติดอยู่กับพิธีกรรมต่างๆ ถือว่าดีอยู่ พุทธศาสนาจึงจะเจริญไปได้ แต่ก็เสียอย่างหนึ่งว่าซั่น เพิ่นว่าตรงกันข้าม เมื่อพระสงฆ์หรือพุทธบริษัทไม่ติดกับพิธีกรรมต่างๆ นั้น ชื่อว่าสมัยนั้นจะทำให้พุทธศาสนาเจริญได้ แต่ว่าจะไม่มั่นคงอยู่นาน ถ้าหากบ่เอาพิธีกรรมนั้นมาผูกพวงไว้จักหน้อยเนี่ย พุทธศาสนาอาจจะไม่ยืนอยู่นาน แต่ก็ดีอยู่อย่างหนึ่ง แต่หากคนบ่ได้เข้าใจถึงสัจธรรม พุทธศาสนาจึงจะมืดบอดลงไป ว่าซั่น เอ๊ะ อาจารย์นี่ก็เว้าส่งเข้าท่าเข้าที ก็เลยซึมเข้าไปในใจมา ซาบซึมเข้าไปในใจมา เพราะนั้นจึงว่าเป็นการขอร้องที่พวกเรามานี่ หลวงพ่อมันต้องการขอร้อง พระสงฆ์คือกัน และญาติโยมคือกัน ถ้าพวกเรายังไม่ลุกยืนขึ้นออกมาต่อสู้เขานี่ก็ถือว่า พุทธศาสนานี้อาจจะสูญไปจากเมืองไทยก็ได้ หนังสือเล่มเล็กๆ หลวงพ่อเขียนไว้เมื่อนี่แหละ จะเข้ามาอยู่วัดแก้วเนี่ย ขอเขียนหนังสือเล่มนี้เทิดทูนขึ้นว่า พุทธศาสนาจะถูกหมดไปจากเมืองไทย ถ้าพวกเราไม่ลุกขึ้นมาคราวนี้ เพราะว่ามันมืดบอดไปหลายสิบปี ได้ 2,521 ปีมานี่แล้ว เราไปเชื่อหัวฝังเข้าไปกับตำราว่า พุทธศาสนาหมดไปเท่านั้นปีเท่านี้เดือนแล้ว พระอรหันต์จะไม่มี หรือพระโสดา พระสกิทาคา พระอนาคา จนกระทั่งคนที่จะศึกษาเล่าเรียนพระไตรปิฎกนั้นไม่มีเสียเลย อันนี้เอาไว้ซะก่อน อย่าเอามาเว้าเรื่องนี้ เพราะในหนังสือกาลามสูตรบอกไว้แล้วว่า แม้พระพุทธเจ้าเองก็ไม่ต้องเชื่อว่าซั่น อันนี้เป็นปัญหาที่ให้พวกเราคิดเอาไว้ แล้วก็บทต่อมาเนี่ย พ่อผู้หนึ่งกับพวกเราที่มาเนี่ย จะเอาชีวิตนี้ถวาย หรือปูชาพระพุทธพระธรรมพระสงฆ์เอาไว้ ให้พุทธศาสนาเจริญรุ่งเรืองขึ้นมา มีแสงสว่างขึ้นมาสู่เมืองไทยอีกครั้งหนึ่งก็ดี ถ้าหากพวกเราทุกคนที่มานี้ พระสงฆ์องค์เณรและญาติโยมลุกขึ้นคราวนี้ เข้าใจว่าพุทธศาสนาคงจะเจริญเข้ามาเมืองไทยอีกครั้งหนึ่ง เราจะได้ยินได้ฟังกันไว้อีกเทื่อหนึ่ง ก็บ่แม่นตำหนิ บ่แม่นยกยอง พี่น้องเพื่อนบ้านเฮานี่เป็นจั่งใดกันอยู่เดี๋ยวนี้เนี่ย คิดเท่านี้ก็แล้วกัน เขาจะนอนใจอยู่บ่ เรื่องนี้หลวงพ่อคิดมานานแล้วพอสมควร แต่บางคนก็ยังไปว่า เอ๊ะ พวกนี้เป็นพวกก่อการร้าย เอ้า เขาเจ้าบ่เข้าใจ ให้เขาเจ้าเว้าไปแด่ เขาเจ้าบ่เข้าใจ ให้เขาเจ้าเว้าไป ผู้เขาเข้าใจมีอุดมการณ์อย่างเดียวกันแล้วนั้น เอาละ เขาจะได้ยินได้ฟังคำของพระพุทธเจ้ากล่าวเอาไว้ ให้เขาอยู่เหนือโลกว่าซั่น เขาจะขึ้นไปอยู่ชั้นฟ้าพุ้นบ่ หรือขึ้นไปอยู่แปสลาพุ้นติ หรือขึ้นไปอยู่ ต้นไม้พุ้นติ ไปอยู่เหนือโลก ก็ไปอยู่จั่งใด มีบ้านมีเฮือนอยู่พุ้นบ่ เฮาเห็นแล้วบ่ เหนือโลกก็หมายความว่าจั่งใด เว้ากันมาจนติดปาก ก็บ่เห็นผู้ใดเอามาใช้กันปานนี้ อันนี้เฮาต้องศึกษาอีกเทื่อหนึ่ง คำว่าโลกหมายถึงอันใด โลกนั้นหมายถึงสิ่งที่เสียดแทง หรือมัดตัวเฮาไว้ มันเจ็บปวดรวดร้าว เจ็บ ให้ว่าโลกหมายถึงความแสบเผ็ด โลกหมายถึงความเจ็บปวด โลกหมายถึงความเดือดร้อน จำไว้มันดี โลกหมายถึงความเจ็บปวด หมายถึงความเดือดร้อน หมายถึงความทุกข์ ถ้าหากเฮาอยู่เหนือสิ่งเหล่านี้ได้ เรียกว่าเฮาอยู่เหนือโลก พ่อแม่พี่น้องผู้เกิดก่อนเนี่ยพ่อก็มี มานี่ ผู้เกิดรุ่นราวคราวเดียวก็มี ผู้รุ่นน้องก็มี ผู้รุ่นลูกก็มี บางทีผู้น้อยอาจจะเป็นรุ่นหลานก็ได้ เคยได้ยินมาแล้ว เขาเอิ้น ห่ากินตับกินไต กินไส้กินปอด ให้มึงตายโหงตายห่าเน้อ จั่งซั้นจั่งซี้ เพิ่นว่ามาก่อนแล้ว เฮาเคยได้ยินมาแล้ว อันนี้แหละโลกอะ ให้เฮาอยู่เหนือสิ่งเหล่านี้ เจ้าดีนะ เจ้าชั่วนะ ให้เฮาอยู่เหนือสิ่งอันนี้ อันนี้แหละพระพุทธเจ้าสอนเอาไว้ ให้เฮาอยู่เหนือความสรรเสริญนินทา ในหนังสือพระเจ้าพระสงฆ์เอาไปเทศน์ว่า โลกธรรมแปด มันอยู่กับโลกอันนี้ ความนินทาสรรเสริญลาภยศ มันอยู่กับโลก เฮาจะไปติดเฮ็ดหยัง คันเฮาเป็นชาวพุทธจริงๆ นะ เฮาจะติดบ่เพียงแค่นี้หนึ่งนะ ก็ปล่อยให้เขาเจ้าเว้าเด้แหม เจ้าของเป็นผู้ใหญ่พอสมควรแล้วนะ ยังสิไปหัวซาเด็กน้อยอยู่บ่ อันนี้ก็บ่ได้เว้าผู้นั้นผู้นี้ แม้กระทั่งพระสงฆ์เฮาเป็นผู้นำแท้ๆ ก็ยังไปยึดเอาสิ่งเหล่านี้ มันจะเป็นผู้นำกันได้อย่างใดอย่างซี้ แม้กระทั่งผู้ใหญ่บ้านกำนันคือกัน แม้กระทั่งข้าราชการชั้นผู้ใหญ่ก็คือกัน แม้เหล่านี้เต็มทีแล้วเมืองพุทธเราเนี่ย บ่เสียสละอภัยให้ผู้น้อยสักน้อย สิ่งเหล่านี้ มันบ่สมกับเมืองพุทธจริงๆ อันนี้ ได้คิดอย่างซี้มาหลายปี ฉะนั้นเฮาเป็นพระสงฆ์ต้องให้อภัยเขาเจ้าบ้าง แล้วก็เฮาเป็นพ่อเป็นแม่ต้องให้อภัยแก่ลูกอย่างน้อย เช่นผู้ปกครองก็คือกัน ต้องให้อภัยแก่ผู้น้อยผู้ที่ยังบ่รู้จัก เราจะทำอย่างไรเขาจึงจะรู้จัก เราต้องพยายามพูดให้เขาเข้าใจ แปลว่าเขาอยู่เหนือผู้น้อย อันนี้คันผู้น้อยเว้าหยังลูกเต้าเขาเว้าให้เขาก็บ่ได้ มึงบ่จักกูเป็นพ่อมึงบ่ มึงบ่จักกูเป็นแม่มึงบ่ มึงบ่จักกูเป็นครูบาอาจารย์มึงตี้ นี่ เฮาเป็นอย่างซั้นวะ เฮานี่ผิดเด้อันนี้ ผิดพุทธประสงค์ เฮาสิสอนลูกสอนหลานเฮาได้อย่างใดอย่างซี้ แม้ครูบาอาจารย์ก็สิสอนลูกศิษย์ลูกหาได้อย่างใดอย่างซี้ ลองคิดเบิ่งแหน่อันนี้ เฮาบ่สลัด เฮาบ่ออกจากนี้ไปได้ บัดนี้ผู้เกิดมาสุดท้ายภายหลังก็มาติดอันนี้อีกตื่มแล้วบัดนี้ จมไป จมไป ก็เลยบ่รู้จักสมมุติซ้ำ พระพุทธเจ้าสอนให้รู้จักสมมุติ เอาละ บัดนี้เว้าไปเพียงแค่นี้เรื่องนี้ แล้วก็อยากขอเตือนอีกทีหนึ่ง เพราะเวลาของเฮามันไล่กันไป เฮาจะได้ทำกันเพียง 7 มื้อเท่านั้น การศึกษาหลักพุทธศาสนาตามอุดมการณ์ที่กระผมหรือหลวงพ่อได้คิดคำนวณเอาไว้ การศึกษาธรรมะนั้นบ่ต้องไปนั่งหลับตา และก็บ่ต้องเข้าไปอยู่ในป่าก็ได้ หนังสือเล่มเขียวๆ นั้นหลวงพ่อได้แก้ไขไว้แล้ว แต่สมัยไปอยู่วัดชลประทานได้แก้ไขออกมาเมื่อนั้น เพราะบ่แก้บ่ได้ ส่วนใหญ่ คันทำกรรมฐานอันนี้เว้ากันแต่เมื่อทีแล้ว ตั้งแต่สมัยที่อยู่บ้านนาอ้อ อยู่บ้านนาอ้อ มีโยมผู้หนึ่ง บ้านนาโคกมาถาม หลวงพ่อก็เลยถาม เอ๊ะ เฮ็ดกรรมฐานเนี่ยยังไงก็ต้องนั่งหลับตาภาวนา อ้าว คันถ้าแม่ออกด่าพ่อออก พ่อออกจะเฮ็ดจั่งใด ที่หลับตาอยู่หมด ก็บ่ได้หลับตาแล้ว พ่อออกใจฮ้ายบ่ซั่น คันเห็นเขาเจ้าก็ใจฮ้าย สิเฮ็ดจั่งใดซั่น ต้องแล่นเข้าในห้องว่าซั่น ปิดตูไว้ว่าซั่น อ้าว แล้วกัน แล้วคันพ่อออกเข้าไปนั่งอยู่ในห้อง พ่อออกสิเฮ็ดหยังได้ บ่ได้เฮ็ดหยังนะ อ้าว นั่นก็ผิดพุทธประสงค์เนี่ย ผิดแล้ว ก็ได้คิดไว้ตั้งแต่มื้อนั้นมา จนกระทั่งบัดนี้ ฉะนั้นจึงว่า วิธีกรรมฐานแบบพวกที่เราทุกคนมาเนี่ยต้องมีอุดมการณ์อย่างเดียวกัน เราสิมาแก้ปัญหาเรื่องนี้แหละ ส่วนหนึ่ง ส่วนหนึ่งก็เว้าไปแล้ว เว้าไปแล้วเป็นเปาะๆ มานั้น เขาสิได้แก้ บัดนี้ก็สิมาแก้เรื่องนี้ กรรมฐานบ่ได้หมายถึงการนั่งหลับตา ถ้าหากเฮาคนไทยทุกคนไปนั่งหลับตาอยู่แล้ว อ้าว เมืองไทยสิเป็นอย่างไรบัดนี้ ผมรับรองว่าเมืองไทยนี่คงจะอยู่ไปไม่ได้ ต้องตกไปเป็นขี้ข้าเขาจริงๆ เพราะคนโง่เนี่ยนั่งหลับตาอยู่ จะไปเฮ็ดจั่งใดได้ และอีกเขาก็บ่มีอีกกิน เงินก็บ่มีอันใช้ มีทรัพย์สมบัติอันใดเขามาเอาไปจนหมด เฮาจะเห็นบ่บัดนี้ บ่เห็น อันนี้เว้าส่วนใหญ่ ถ้าเว้าส่วนน้อยๆ บัดเนี่ย ถ้าเฮานั่งหลับตาอยู่ ตะขาบ หรืองู อันใดก็ตามละ มันย่างเข้ามาตรงหน้าเฮา เฮาจะเห็นมันบ่ บ่เห็น คันเมื่อมันตำเฮาจริงๆ แล้วมันจะเป็นจั่งใด มาถูกเฮาจริงๆ มันต้องกัด กัดเฮาเป็นจั่งใด เฮาเจ็บ เจ็บเพราะหยัง เจ็บเพราะเฮานั่งหลับตา คือว่าความโง่ที่สุดอันเนี้ย อันนี้หลวงพ่อโง่มาแล้วตั้งแต่อายุ 11 ปีมา โง่มาแล้วจึงได้เอามาเว้าสู่กันฟัง คันไปอยู่ในถ้ำบัดเนี่ย เอ้า ไปอยู่ในถ้ำ นั่งอยู่ในถ้ำเบิ่งดู สินั่งอยู่หั่นตลอดปีตลอดชาติ บ่ จำเป็นต้องลุก คันลุกไปเฮ็ดจั่งใด ต้องหาไฟมาไต้ บ่หาไฟมาไต้สิเฮ็ดจั่งใดบัดนี้ ย่างไปตกบ่อตกเหวตายซ้ำ ทั้งบ่ตายก็ต้องเจ็บ เป็นหยัง เป็นเพราะเฮาโง่ เฮาไปอยู่เฮ็ดหยัง ถ้ำมันมืด พระพุทธเจ้าบ่ได้สอนแบบนี้ เฮานี่คบปัญหาของพระพุทธเจ้าไม่ได้ เนี่ยมันเป็นอย่างนั้น การนั่งหลับตานั่นน่ะ มันบ่แม่นแนว หมายถึงคนโง่ คนบ่มีสติปัญญา หลับหูหลับตาอยู่หั่นบ่ตื่นจักเทื่อ เพิ่นว่าจั่งซั้น เพิ่นปลุกเฮาดอกว่า ให้เฮาลุก ให้เฮาตื่นขึ้นมาดอกว่า เฮานั่งหลับตา อย่าหลับตาอยู่หั่น อย่านอนอยู่หั่น อันนี้มหาสุขุมก็เว้า เนี่ยเพราะว่าบ่เป็น เนี่ยเพราะบ่ได้เรียน ลุกขึ้นมาถึงเวลานั้นนั้น เพิ่นบอก เฮาก็ยังบ่เชื่อ หัวฝังเข้าไปในตำราทุกมื้อทุกวัน ไปอยู่ในถ้ำก็หมายถึงความมืดซื่อๆ นี่นะ ความโง่เง่าเฮานี่ซื่อๆ นี่นะ ป่านั่นก็หมายถึงความฮกความยุ่งยาก ที่เฮาติดอยู่กับวัตถุนี่ซื่อๆ นี่นะ ฉะนั้นการเจริญแบบนี้ ให้รู้จักสมมุติทันที เมื่อบ่ทันเข้าใจก็ยังพอเว้าให้ฟัง ให้เฮาพลิกมือขึ้น คว่ำมือลง ยกมือไป เอามือมา เดินหน้าถอยหลัง มันจะเกิดปัญญาชนิดหนึ่งขึ้นมา ให้รู้จักตัวเรานี่แหละ บ่รู้จักผู้อื่น ให้รู้จักรูปนามว่าซั่น รูปได้แก่ร่างกาย นามได้แก่จิตใจ รูปธรรมหยัง รูปธรรมก็โตเฮานี่แหละเป็นรูปธรรม นามธรรมก็หมายถึงจิตใจเฮานะ นามธรรม เข้ามานี่โลดบาดเดียว บ่ต้องไปทางอื่นให้มันมากเกินไป พระไตรปิฎกเอาไว้สาก่อน อันที่เราเรียนนั่นนะ ความจริงมันไม่อันนี้พี่ เมื่อรู้จักอย่างนี้ โอ้ สิ่งอื่นๆ น่ะ รู้จักขึ้นมาโลด สิ่งนั้นเป็นเรื่องสมมุติขึ้นมาเด้ เขาจะรู้จักขึ้นมาทันที อันนี้เป็นปัญหาที่จะแก้ทุกข์เรา เป็นปัญหาที่แก้ทุกข์เรา โอ้ เพิ่นว่ารูปธรรมนามธรรมนั่นไม่เป็นตัวคนนี่เด้ ธรรมะ ธรรมะนั่นคือคนทุกคน อันนี้ก็ได้ว่ากันแล้วเมื่อกี้นี่แหละ เมื่อเขาไปด่ารูปนั้นรูปนี้ เขาด่าไผ ก็ด่าธรรมะเลยในบัดนี้ ด่าพระพุทธเจ้าเลยในบัดนี้ แล้วเขาสิมีบุญจั่งใดบัดนี้ คันด่า อันนี้ว่ากันน้อยๆ เนี่ย ในวงสังคมของพวกเรา สมมุติเนี่ยพ่อด่า เนี่ยพ่อเนี่ยบักหมา ว่าซั่น แล้วไผเป็นหมา ลองว่าเบิ่งดู เนี่ยพ่อบ่ได้เป็นหมาเด้ เนี่ยพ่อสิได้เป็นหมา ผู้ด่าสิได้เป็นหมา เหตุใดว่าเนี่ยพ่อผู้ด่าเป็นหมา ก็เนี่ยพ่อเบิ่งเนี่ยพ่อนี่บ่เห็นว่าเป็นคนแล้วนี่ เห็นว่าเนี่ยพ่อนี่เป็นหมา เนี่ยไผเป็นหมาจริงบัดนี้ นี่เฮาบ่ได้เข้าใจคำสอน สิ่งที่เฮาเว้ากันอยู่ทุกมื้อทุกวัน เฮาบ่เข้าใจ เนี่ยปัญหามันนั้นน้อยๆ บ่ได้ไกลจักน้อย โอ้ มันเป็นจั่งใด ไผอันผู้ว่าหมานั่น เนี่ยพ่อที่เว้า เนี่ยพ่อเหตุใดว่าเนี่ยพ่อนั้นเป็นหมา แล้วเป็นคนแท้ๆ เพราะเนี่ยพ่อเกิดโมหะ โมหะเฮาว่าแม่นหยัง เฮาว่าหลงแม่นบ่ โทสะเฮาว่าแม่นหยัง มันใจฮ้าย ว่าซั่น มันมืด ว่าซั่น เนี่ย เฮาเบิ่งบ่เห็นเด้เนี่ย อันเพิ่นเอิ้นโมหะ เห็นอยู่ตานี่ ใจพุ้นมันบอด คือว่าใจมันอยู่ในถ้ำ ใจมันมืด ใจมัน อย่าเว้า เว้าจั่งซั้น ว่าซั่น เพิ่นว่านะ เฮาก็บอกกันอยู่เรื่อยๆ มา บอกลูกบอกหลาน บอกอ้ายบอกน้องเฮาว่า อย่าใจฮ้ายแหละเด้อ แล้วเฮาเฮ็ดจั่งใด แล้วเฮายังบ่เซา ผู้เป็นพ่อเป็นแม่ก็บอกว่าลูกหลานอย่าใจฮ้ายนะ อดเอา แล้วยังบ่เซาเป็นหยัง อ้าว มันเว้าซื่อๆ อันนั้นเพิ่นว่า ปากมันติดกันมาเรื่อยๆ มันก็ยังดีอยู่ และพระเจ้าพระสงฆ์ก็คือกัน เนี่ย ในวงสังคมของพวกเฮา เฮาสิเฮ็ดจั่งใดบัดนี้ ที่เฮามาอบรมนี่ มาปลุกกันเรื่องนี้เด้ มาปลุกกันเรื่องนี้ เฮาต้องลุกขึ้นมาต่อสู้ ลุกขึ้นมาต่อสู้จริงๆ เฮ็ดวิธีใดจึงจะเข้าไประงับอันนี้ได้ รับรอง 100 ถึง 100 เว้าแฮงเด้บัดนี้ 100 ถึง 100 แต่ก่อนนั้นรับรองเพียง 60 เปอร์เซ็นต์ 70 เปอร์เซ็นต์ อย่างมากที่สุดเนี่ย พอรับรองเพียง 80 เปอร์เซ็นต์ ไปเว้าบ่อนอื่นเนี่ย พอรับรองมา มื้อนี้เกิดรับรอง 100 เปอร์เซ็นต์ เป็นหยังว่ารับรอง 100 เปอร์เซ็นต์ เพราะเนี่ยพ่อเป็นคนเมืองเลย เกิดอยู่บ้านบัวห่มนี่นะ เนี่ยพ่อเป็นคนอำเภอเชียงคาน เป็นคนจังหวัดเลย ที่มาปลุกคนจังหวัดเลยนี่นะ จึงว่ารับรอง 100 เปอร์เซ็นต์เนี่ย ไม่ผิดเลย แต่ทางอื่นเนี่ย พ่อก็บ่ได้สามารถที่จะไปยืนยันอย่างนั้นจั่งซี้หยัง เพราะคนเมืองเลยเอาจำเป็น ต้องเว้ากันแฮงๆ อย่างที่เจ้าคุณปัญญาว่านั่นแหละ ถ้าตีเหล็ก เอาค้อนเนินใหญ่ๆ หนักๆ ไปทับ มันยังจิตดวง ตีจุก ตีเสียม ตีมีด ตีพร้า หรือตีคนว่าซั่น มันกระเทือนสันหลังว่าซั่น ตีหน้าอกที่กระเทือนสันหลังว่าซั่น เพิ่นว่า คันถ้าตีสันหลังมันกระเทือนหน้าอก อันนี้ก็คือกัน ถ้าเฮาบ่เว้าจั่งซี้ มันก็เลยสินอนจมอยู่ ฉะนั้นจึงว่า เอ้า ทุกคนเนี่ยพอรับรองได้ ในตำรับตำรานั้นบอกว่า ถ้าผู้ที่เจริญสติปัฏฐานสี่อย่างถูกต้องติดต่อกันอย่างนานที่สุด ไม่เกิน 7 ปี อย่างกลาง 7 เดือน อย่างเร็วที่สุดนับตั้งแต่ 1 วันถึง 15 วัน มีอานิสงส์อยู่สองประการ หนึ่ง เป็นพระอรหันต์ สอง เป็นพระอนาคามีในปัจจุบันชาตินี้ มีในหนังสือนักธรรมเอก ชื่อว่าธรรมวิจารณ์ เนี่ย พ่อได้อ่านเอง มาอ่านเมื่ออยู่วัดหนองแวง เนี่ย พ่อมาอยู่กับเพิ่น เอิ้นพระครูมงคลว่าซั่น เนี่ย พ่อหาบ่ซ่างเอิ้นพระครูมงคลเนี่ย เนี่ย พ่อบ่ซ่างเอิ้น เนี่ย พ่อเอิ้นแต่เพิ่นอาจารย์เคนว่าซั่น เพิ่นมาอยู่เนี่ย เนี่ย พ่อมาก่อน มาอยู่วัดหนองแวงนี่ เพราะเจ้าคณะจังหวัดนี่ให้มาอยู่วัดหนองแวงนี่ก่อน สมัยนั้นวัดหนองแวงบ่มีพระ เพิ่นเลยให้มาอยู่นี่ พอดีเพิ่นอาจารย์เคนนี่ขึ้นมา คนนี่มาก็เลย เอ๊ะ อยู่นำกันหลายคนนี่ ผมสิกลับบ้าน ก็เลยไปอยู่ป่าพุทธยานซื่อๆ นะ เรื่องนี้เนี่ย พ่อกล้ายืนยันได้ว่า พวกเราทุกคนมานี่ หากผู้ใดยังสงสัยอยู่ หรือว่าหมดสงสัยแล้ว ถ้าหากยังมีความสงสัยอยู่ รับรองว่า 90 วัน เจริญสติปัฏฐานสี่แบบนี้ แต่เป็นคนพูดจริงนะ บ่แม่นพูดตั้งแต่ปาก ทำก็จริงนะ ทุกข์จะลดน้อยไป ความโกรธ ความโลภ ความหลง ถ้าหากมีอยู่ในเฮา 100 เปอร์เซ็นต์ อย่างน้อยที่สุด จะออกไปแล้ว 40 เปอร์เซ็นต์ ยังเหลืออยู่ 60 เปอร์เซ็นต์ เฮาเป็นหยังบัดเนี่ย อันนั้นแหละเพิ่นว่ามนุษย์ใจสูง เป็นชาวพุทธจริงๆ เพิ่นว่า ยกระดับจิตของเฮาออกจากสิ่งที่ต่ำ สิ่งที่มันเป็นถ้ำอย่างว่านั่นแหละ มันมืดนั่นน่ะ ออกแล้ว ออกจากถ้ำความมืดมาแล้ว มาอยู่ที่แจ้ง มาอยู่ที่สว่าง มาสู่บ่อนสบายให้ว่าจะไป ไปไสมาไสบ่สะดุด จึงจะรู้จักสมมุติอย่างทั่วถึง โดยที่ไม่เก้อเขิน เมื่อเรารู้จักสมมุติจริงๆ แล้ว เฮาอยู่ไสก็สบายสบาย ชื่อว่าเฮาเป็นชาวพุทธจริงๆ ได้จดชื่อจดเสียงเป็นคนไทยจริงๆ บ่แม่นมาชื่อว่าเป็นคนลาว เป็นคนต่างชาติ มาเสียค่าอันนั้นอันนี้แล้วจึงจะได้เป็นคนไทย บ่แม่นอย่างนั้น อันนั้นก็แม่นอยู่ในกฎหมายอันนั้น อันนี้ก็คือกัน ชาวพุทธเกิดขึ้นมาแล้วนี่นะ เมืองพุทธแท้ๆ นี่นะ เมืองไทยนี่นะ ที่ว่าให้พ่อออกแม่ออกฟัง หรือครูบาอาจารย์ฟังแล้วเนี่ย 70 เปอร์เซ็นต์ คือพุทธศาสนา เดี๋ยวนี้นี่เป็นแต่เพียงสำมะโนครัวเท่านั้น เป็นแต่เพียงริมฝีปากเท่านั้น ตามยาพ่อไปตามจังหวัดต่างๆ มีน้อยที่สุด ผู้ที่เข้าใจอย่างพวกเราเนี่ย พวกเรามาเนี่ย พระสงฆ์องค์เณรญาติโยมมันรู้สึกว่าไม่มากก็น้อย ที่มีศรัทธาและมีอุดมการณ์อย่างนี้ เป็นอุดมการณ์อันเดียวกัน พวกเราต้องพยายามช่วยกันทำ ชั่วระยะ 7 วันเนี่ย ถ้าหากหลวงพ่อบ่ได้เว้า กับพระองค์อื่นที่ได้เว้าให้ฟัง ถ้าหากบ่มีไผเว้า หลวงพ่อมาเว้าให้ฟังก็ได้ หลวงพ่อจะทำอย่างนี้จนมื้อหมดลมหายใจ เนี่ยพ่อได้ยินอย่างสิ ก่อนสิว่าเนี่ยพ่อมั่นใจเอาไว้ เมื่อพระพุทธเจ้าได้สำเร็จเป็นพระอรหันต์ สอนพระสาวกของเพิ่นได้ขึ้นมา แม่นจักองค์ พุ้นเนี่ยพ่อก็บ่ฮู้จัก แม่นสี่ห้าองค์นี่ว่า ได้สำเร็จเป็นพระอรหันต์แล้ว ท่านไปทางนั้นนะ ผู้นั้นไปทางนั้นนะ อย่าไปนำกันสองคนนะ ให้ไปบ่อนละคนนะ อันนี้มีความหมายอย่างไร เพราะมันทุกบอด ในสมัยนั้นก็มีอยู่แล้ว พระสงฆ์น่ะ มีอยู่แล้ว มันทุกบอด จึงว่าบ่ให้ไปนำกัน ให้กระจายกันไป เว้าบ่อนหั้น เว้าบ่อนนี้ เลยมั่นใจไว้ตั้งแต่มื้อนั้นมา ข้อคิดอันนี้เมื่อเนี่ยพ่อเข้าใจนั่งอยู่นี่แหละ นึกเกิดสะดุดใจน้ำตาตกออกมา ปะโถ พระพุทธเจ้าเนี่ยเป็นคนห่วงใยกับมนุษย์มากที่สุด แม้ผู้เดียวสามารถที่รื้อในประเทศอินเดียให้หมด มันก็หมดไปบ่ได้ ฉะนั้นพวกเราที่มานี่จำนวนเป็นร้อยๆ แล้วเนี่ย เฮาสิบ่เอาได้บ่ เขตจังหวัดเลยเฮาเท่านี้หนึ่งนะ จังหวัดเลยเนี่ย บ่ฮอดพอ 10 อำเภอซ้ำนะ ถ้าหากพวกเราทุกคนพร้อมใจกันแล้วเนี่ย พอเข้าใจว่า บ่พอปี พังเลยเมืองเลยนี่ พังเลย บ่อนอื่นสิไปเว้าบ่ได้เด้ พอออก แม่ออก ครูบาอาจารย์ทุกองค์เนี่ย พอไปประสบมาแล้วเด้ จังหวัดเลยเนี่ย กล้ารับรองได้เต็มปากทีเดียว เนี่ย พอจึงบ่ได้ถูกติดไปเดี๋ยวนี้เนี่ย เพราะเจ้าคณะจังหวัดเลยกับเจ้าคณะอำเภอเชียงคานคนที่ตายแล้วนะ ยืนยันรับรองอยู่ หัวขาดขากัด ได้เว้ากันไว้จังซี่ เดี๋ยวเอา เว้าไปเถอะ เขาสิเว้าจังใดกับผมเอง จังหวัดเลยเนี่ย ท่านว่า อันนี้เพิ่งเอามาแสดงให้พ่อออกแม่ออกฟัง และพระสงฆ์อยู่เดี๋ยวนี้เนี่ยฟัง เพิ่งเนี่ยเอามาแสดงมื้อนี้อันนี้ แต่ยังพอบ่เว้า แต่ก่อนเว้าบ่ได้ เว้าได้เฮ็ดหยังผู้เดียว เว้าบ่ได้ จำเป็น มื้อนี้ก็ต้องเว้าไปละ เพราะมาเห็นหมู่แม่ออก ครูบาอาจารย์ทุกองค์นี่ต้องเว้า บ่เว้าบ่ได้ มันต้องมั่นใจไว้จังซี่ ฉะนั้นชีวิตเนี่ยจะพังไปมื้อนี้ก็ตาม เพราะว่าทุกคนมานี่ก็ต้องมีอุดมการณ์อย่างนี้ ที่มารื้อฟื้นเอาคำสอนของพระพุทธเจ้าคืนมาสู่โลกอีกเทื่อนึง อย่าไปเข้าใจอย่างนั้น อย่าไปเข้าใจอย่างตำรับตำรานั้น ปิ้นความคิดใหม่ พลิกความคิดใหม่ พระพุทธเจ้าคือคนทุกคนที่อยู่เนี่ย เป็นพระพุทธเจ้าได้หมดทุกคน อย่าไปรอพระพุทธเจ้าองค์นั้นองค์นี้ พระพุทธเจ้าหมายถึงอันใด หมายถึงตัวสติปัญญา เขาเว้าแล้วเมื่อกี้เนี่ย พุทโธแปลผู้รู้ ผู้ตื่น ผู้เบิกบานด้วยธรรม พุทธะ พุทธะก็คือกัน พุทธะก็แปลว่าผู้รู้คือกัน อันตัวเจ้าชายสิทธัตถะกุมารนั้น บ่แม่น อันนั้นเป็นรูปคนซื่อๆ อันนั้นน่ะ ให้เฮาเข้าใจเมื่อสมัยพระวักกะลิไปอยู่กับพระพุทธเจ้า จึงบ่เห็นพระพุทธเจ้า เราไปเห็นแต่รูปแต่ทรงซื่อๆ อันเฮาถือศาสนาพุทธนี่ก็ไปถือเอาตั้งแต่วัดวาอาราม โบสถ์วิหารนั่นซื่อๆ มันก็เลยถืกอันนี้ดึงไป ดึงไป มีแต่การก่อร่างสร้างตัวกันไป เลยบ่ได้มาศึกษาที่จิตที่ใจของเฮาจักเทื่อ จึงว่ามาเฮ็ดจังหวะอันนี้ผิดปองอะไรจัง ให้พลิกมือขึ้น คว่ำมือลง ยกมือไป ให้มีสติตามรู้ทุกขณะ แม้พริบตาก็ให้รู้ หายใจก็ให้รู้ คิดก็ให้รู้ เมื่อรู้คิดนี่แหละ มันสิปรากฏธรรมขึ้นมาจริงๆ รับรองจริงๆ เฮาได้ยินพระพุทธเจ้าตรัสรู้บำเพ็ญทางจิต เฮาเว้ากันอยู่ วิธีบำเพ็ญทางจิตนั้นเฮ็ดจั่งใด บ่เอามาสอนกันจักเทื่อ วิธีที่เว้าง่ายๆ เนี่ย ไปไฮ่ไปนา ขุดดินฟันไม้ เขียนหนังสือก็ตาม ให้เบิ่งใจเฮาให้มากๆ มันคิดวูบขึ้นมาให้รู้โลดทันที อย่าเอา คิดชั่วก็ตาม คิดดีก็ตาม อย่าเอา เมื่อเฮาเอาสติมามองอยู่ที่นี่ มันหลอนคิดขึ้นมา เราจะเห็นทันที เมื่อเรามองอยู่ที่นี่ คนอื่นมาด่ามึงนู้น ไอ้หมา อ้าว อีตานั้นเป็นหมาเด้ โอ้ เราจะเห็นทันที โดยเห็นหมาขึ้นมาโลดไปเลย โตบ่จะเป็นหมา อันนี้เขาเว้าซื่อๆ สมมุติเด้ บัดใดอีตานั้นเราเกิดน้ำ มีหยังฮู้ น้ำตมน้ำโคลนไปพอกหัวเรา เราเนี่ยเป็นหมาเด้ โอ้ อีตานั้นเนี่ยเป็นหมา โอ้ย น่าสงสารเจ้าเด้ เจ้าก็เป็นคนแท้ๆ รูปร่างหน้าตาเป็นคน แม้ใจเจ้าเป็นหมา เจ้าละบ่ฮู้จักเนาะ เราจะได้มีเมตตาขึ้นมาจังซี่ทันที เราจะบ่มีโกรธขึ้นมาทันที นี่แหละพระพุทธเจ้าสอนมานิดเดียวเท่านั้นเอง ฉะนั้นการทำบุญนั้นน่ะ เฮาบ่ฮู้จัก เฮาเอาแต่เงินไปทาน อันนี้แหละเพิ่นว่าการทานธรรมย่อมชนะทานทั้งปวง หนึ่ง เว้าให้ฟัง สอง ผู้อื่นด่าได้เห็นโลด โอ้ย เราเบิ่งบ่เห็นธรรมะ บัดใดโตนี่ก็เป็นธรรมะ เราก็เป็นธรรมะอยู่ เราหากบ่เอามาใส่ ว่าซั่น อันนี้ก็เว้าน้อยๆ อันนี้ ในตำราเพิ่นยังว่า คนโกรธ คนอันธพาล ชอบพูดคำหยาบคาย เขาถือว่าเอาคำหยาบคาย คำสกปรกนั่นแหละ เป็นคำชนะตัวเขา พระพุทธเจ้าบ่ได้ว่าจังซั่นเด้ เฮาได้ยินบ่ว่า บัณฑิตผู้รู้นะเพิ่นว่า มีผู้โกรธเฮา เฮาบ่โกรธตอบ คือความอดกลั้น เอาชนะความโกรธได้นั่น เพิ่นเอิ้นเอาชนะตัวเรา เอาชนะคนอื่น 100 ที ไม่มีประโยชน์เท่าเอาชนะตนทีเดียว เฮาได้ยินอยู่ อันนี้ก็ได้ เฮายังบ่เอามาใส่ เป็นหยัง มันสิตายบ่ อันนี้ก็เว้าคำแฮงๆ ให้พ่อออกแม่ออก ก็ให้ครูบาอาจารย์ทุกคนนี่แหละเว้าไว้ผมได้เท่านี้ มันเป็นหยังบ่เอามาใส่ ย้านตายเนี่ย ตายก็ให้มันตายปุ๊บลงไปเบิ่งเป็นหยัง เฮาอดทนนี้บ่ได้บ่ มันอดบ่ได้ อดบ่ได้เพราะหยัง เพราะเฮาบ่เป็นลูกศิษย์พระพุทธเจ้านี่นะ เพราะเฮาบ่เป็นชาวพุทธนี่นะ มันเป็นอย่างซี่เหรอ ฉะนั้นทุกคนที่มานี่อุดมการณ์อย่างเดียวกัน เฮาเป็นลูกพระพุทธเจ้าจริงๆ ฉะนั้นจึงเฮาเป็นครูบาอาจารย์ เป็นพ่อเป็นแม่ เป็นผู้ใหญ่บ้านกำนัน เป็นผู้นำประเทศชาติคือกัน ต้องเสียสละอภัยให้ผู้น้อย จึงจะเป็นผู้นำได้ ถ้าเฮาบ่ยอมเสียสละอภัยผู้น้อย ชื่อว่าเฮาเป็นผู้นำอย่างโง่เง่าเต่าตูด จะนำเขาไปฮอดที่ใดได้ มันก็พังกันขึ้นไปทันทีติ พระพุทธเจ้าสอนจั่งซี้เด้ เข้าใจจั่งซี้ เนี่ยพ่อเข้าใจจั่งซี้ จึงว่า โอ๊ย ไผสิเว้าซั่นน่ะก็อย่าหัวเขาแล้ว เขาบ่ฮู้จักว่าซั่น เขาสิเอาตัวเจ้าของนี่ไปเฮ็ดปลาแดกกินบ่ คันตายแล้วซั่น บ่เอาไปเฮ็ดกิน โอ้ ตายแล้วก็แล้วซื่อๆ เนี่ย ศึกษาให้รู้จักสมมุติจริงๆ ให้ดูจิต ให้เอาจิตดูจิต ให้เอาสติดูจิต วิธีพระพุทธเจ้าสอนว่าการบำเพ็ญทางจิต พระพุทธเจ้าตรัสรู้บำเพ็ญทางจิต แล้วเฮาก็ไปนั่งหลับตาอยู่ พุทโธ พุทโธ มันสิแบบมันทางจิตตายจั่งใดพุทโธน่ะ เนี่ยพ่อเฮ็ดตั้งแต่อายุ 11 ปี พุทโธนะ เพิ่นว่า พุทโธ กูนั้นหลงงมงายไปอยู่ขนาดนั้นเนาะ ว่าซั่น เพิ่นห่วงโตเพิ่นพุ้นน่ะ แต่อดข้าวอดน้ำเกือบตาย ว่าซั่น ปะโธ่ กูเกือบตายในสมัยนั้นเนาะ คันกูตายไปแล้วกูก็บ่ได้ฮู้จักจั่งซี้เนาะ ว่าจั่งซั่นซื่อๆ เพิ่นเว้าน่ะ เฮาซะไปเอามาเว้าพุทโธ พุทโธอีกซื่อ อ้าว มันก็แล้วกัน เฮาไปหลงเฮ็ดกับคนหลงตาย เฮาไปเฮ็ดกับคนหลงตาย หลงตายจั่งใด เนี่ยพระพุทธเจ้าหลงตาย ในสมัยนั้นบ่ได้เป็นพระพุทธเจ้า ก็เป็นคนธรรมดาธรรมดานี่ คนซอกหาทาง บ่ฮู้จักทาง หลงตาย คล้ายๆ คือเฮาไปงมเข็มอยู่ในกลางทะเลนั้น งมไปจั่งซั่นน่ะ เพิ่นจึงว่า บ่เกิน 7 ปี ถ้าเอาจริงเอาจังนะ เพิ่นเฮ็ดมาแล้ว 6 ปี เพิ่นเฮ็ดมาแล้ว 6 ปี เพิ่นก็ได้เป็นพระพุทธเจ้า เป็นพระอรหันต์ จึงสอนเฮานี้บัดนี้ อันนี้เฮามีตำราอยู่แล้ว ครูบาอาจารย์ก็มีอยู่แล้ว ผู้เพิ่นศึกษาเล่าเรียนพระไตรปิฎกก็มีอยู่มากมายแล้ว เฮาสิไปเฮ็ดฮอด 7 ปีเฮ็ดหยัง เอาเพียง 90 วันนี่ เฮาสิเฮ็ดบ่ได้บ่ เกิดมาแล้วอายุผู้ 9 ปี 10 ปี 20 ปี 30 ปี 40 ปี 50 ปี 60 ปี 70 ปีก็มี แล้วเฮายังสิแบกเจ้าของทุกข์อยู่นี่บ่ เฮาสิบ่เสียดายคำสอนของพระพุทธเจ้าบ่ เฮาสิบ่เฮ็ดนำเพิ่นได้บ่ เพียง 90 วันเนี่ย ตายก็ให้มันตายเบิ่งเป็นหยัง เฮ็ดไฮ่เฮ็ดนาก็เฮ็ดมาพอแล้วเด้ หรือครูบาอาจารย์ก็สร้างวัดสร้างวาก็สร้างมาพอแล้วเด้ ศึกษาเล่าเรียนก็ศึกษาเล่าเรียนมาพอแล้วเด้ ชั่ว 90 วันนี่สิเฮ็ดบ่ได้ติ คันเฮ็ดบ่ได้ก็ตายซะเท่านั้นละ บ่มีเป็นหยังละ มันก็มีเท่านั้นละติ พวกเฮาอะ เนี่ย มันเป็นอย่างนั้นเนาะ ที่เว้าให้ฟังนี่ก็เป็นการปลุกกันกะแม่นเด้ เป็นการยุกันกะแม่น แล้วเฮาสิเฮ็ดจั่งใดอยู่เดี๋ยวนี้เนี่ย สินอนอยู่นี่บ่ เฮาเนี่ย อันนี้ก็เว้าให้พระสงฆ์ซะก่อนส่วนมาก อันนี้ เฮาเนี่ยเป็นทหารแนวหน้า เฮาเป็นพี่อ้ายพี่สายของแม่ออกพ่อออก พ่อออกแม่ออกเป็นแนวหลัง เป็นผู้ให้เสบียงอาหารเฮา เฮาเป็นผู้แบกปืนเข้าไปก่อน มีอุปสรรคมาต้องยิงก่อนเฮาอะ ฉะนั้นเฮาเนี่ยเป็นแนวหน้า พระสงฆ์องค์เณรเฮาเนี่ย ลุกขึ้นซะก่อน แม่ออกพ่อออกเขาเจ้าก็สิคอยย่างตามหลังเฮาไป เขาเจ้าให้กำลังเฮา ให้หยังแด่ ให้ข้าวกินโดยบ่ได้ซื้อ ให้ผ้าจีวร ผ้าสบงโดยบ่ได้ซื้อ ก็หังสิได้ซื้อเนาะ ก็บ่ว่าบ่ได้ซื้อก็ได้ บางองค์ก็ได้ซื้อ เนี่ยพ่อก็เห็นอยู่ บางองค์ก็บ่ได้ซื้อดอก แต่เนี่ยพ่อบวชมาเนี่ย บ่ได้ซื้อจักเทื่อ เนี่ยพ่อ มีแต่เอาให้หมู่นั่นแหล้ว เนี่ยพ่อบ่เคยได้ซื้อจักเทื่อ เป็นหยังซะ ยกกันไปเว้าสิได้มาเลาะปอแปะ มีคนสั่งเนี่ยพ่อ หากเอาผ้าให้โลด ให้เอาไปนุ่งนะ ผู้เดียวมันสินุ่งร้อนจั่งใด มันก็ให้หมู่นุ่งนำแด่ เพิ่นว่า สิว่าจั่งใด มันเป็นจั่งซั้น อย่าสู่ย้านตาย บ่ย้านตายดอก คันตายแล้วผมตายแล้ว ผมเว้ามาอยู่เนี่ย ผมตายแล้ว บ่ตายดอก เขาเจ้าเว้าซื่อๆ นี่แหละ เขาเจ้าเว้าซื่อๆ มันเป็นไง ยกกับคุณดีแล้วว่า เขาบ่ได้เสียค่าน้ำมันรถ แล้วบ่ได้เสียค่าเครื่องโฆษณาอีกซะด้วย เขาเจ้าเว้าให้เฮาอะ อ้าว เพิ่นว่าเว้าไป อ้าว เขาเจ้าตำหนิ เขาเจ้าโฆษณาซ่อยเฮาแล้ววะ คนผู้ใดเนี่ย เอ้า มันเป็นจั่งใด ถ้าอยากไปดูหน้าดูตาเนี่ย ผู้เขาเจ้าบ่เคยเห็นก็มีเด้ บางคนเห็นแล้ว โอ้ย พอปานนั้นน่ะ แล้วก็ไปเว้าบนหน้า พอปานนั้น ผู้บ่เห็นเพิ่นอยากไปเบิ่งอีกซื่อ อันนี้ก็เว้าความเปรียบเทียบให้ฟัง สมมุติเนาะ พระพรหม พระหยังเพิ่นเกิดขึ้น พระสีออกสีอานอยู่ไสฮู้น่ะ เฮาบ่เคยได้เห็น เฮาอยากไปเบิ่งแม่นบ่ ความจริงแล้วมันพอปานนั้นแหละ ให้เฮาศึกษาตัวเฮา เบิ่งตัวเฮาเนี่ย อันนี้แหละพระศรีอริยเมตไตรมันอยู่ที่ตรงนี้ พระศรีอานมันอยู่ที่ตรงนี้ ที่เฮาว่ากัน แล้วอย่างพ่อก็ว่าให้ฟัง เรื่องกัปเรื่องกัลป์เอาไว้ซะก่อน กัปหนึ่งนั้นหมายถึงให้เฮามีสติ คันกัปใหญ่ๆ เนี่ยก็เอิ้นปีหนึ่ง กัปน้อยลงมาก็เอิ้นเดือนหนึ่ง กัปน้อยลงมาเด้เนี่ย มันก็เอิ้นมื้อหนึ่ง กัปน้อยลงมาเนี่ย ชั่วโมงหนึ่ง กัปน้อยลงมาอีกซื่อเนี่ย นาทีหนึ่ง มันเป็นจั่งซั้น ให้เฮามีสติอยู่ทุกลมหายใจนั่น เพิ่นว่าเอิ้นเต็ม เอิ้นเต็ม เท่าหั้นแหละ บ่มีเรื่องหยังดอก ความเว้าสิ่งเหล่านี้ เฮาบ่ได้เอามาคบมาคิดจักเทื่อ เมื่อเฮามาศึกษาคำสอนของพระพุทธเจ้าจริงๆ แล้ว อ้าว 90 วัน เฮาสิเต็มเปี้ยะบัดเดียว บางคนก็สิเป็นหลุมเป็นบ่ออยู่เล็กๆ น้อยๆ ถ้าฮอด 3 ปีแล้ว บ้าเนี่ย พอว่าคือสิเต็ม อยากว่าทุกคนพุ้นน่ะ ถ้าศึกษากันถึง 3 ปี บ่ฮอด 7 ปีดอก เรื่องนี้อะ เนี่ย พอสิเอาชีวิตนี่แหละ ไปบูชาพระพุทธเจ้า เป็นเดิมพันเอาไว้กับพวกเรา ฉะนั้นจึงว่าอยากเป็นการขอร้องให้พวกเราทุกคนตื่นขึ้นมา ลุกยืนสู้กันสมัยนี้ลองเบิ่ง พุทธศาสนาคำสอนของพระพุทธเจ้าจึงจะเจริญออกมา หรือทำแสงสว่างให้แก่พื้นโลกนี้ขึ้นมาได้ ถ้าหากพวกเราที่นอนอยู่เนี่ย บ่มีทางเลย บ่มีทางเลย แล้วก็โดยเฉพาะอย่างยิ่งก็อยากขอร้องพระสงฆ์เฮานี่แหละ เฮาเป็นแนวหน้า ฝึกไว้ปืนเฮามี ขอมา ขอจากแม่ออกพ่อออกเนี่ย ลูกกระสุนมันนะ บ่อึดดอก นะ สมมุติซื่อๆ อันนี้ก็ได้ ถ้าแม่ออกบ่ออก พ่อออกบอกให้กินข้าวแล้วก็เอาไปบ่ได้เด้ พวกหมู่ผมก็ได้ นะ พวกหมู่เจ้าหัวไอ้จัวอยู่นี่ไปบ่ได้เด้ แม่ออกพ่อออก อันเว้าเรื่องทำบุญนั้นก็บ่เว้ามื้อเนี่ย มื้อหน้ายังเว้ากันไป เพราะว่าเวลาก็ เว้าอยู่นี่ก็เฮิงเติบแล้ว เพราะว่าเฮาสิได้ไปทำการทำงาน ตั้งอกตั้งใจ มาปฏิบัติธรรมะ อย่าเห็นแก่หลับแก่นอน อย่าเห็นแก่ความเกียจความคร้าน เราต้องพยายามฝึกหัดยกระดับจิตใจเฮา พระพุทธเจ้าสอนให้เฮาเป็นคนขยันขันแข็ง อย่าไปเชื่อไปฟังเขาเจ้ามากเกินไป และอย่าพอเว้าอยู่นี่ก็มากเกินไป อย่าไปเชื่อเอาน้อยๆ อย่าไปนั่งหลับตา อย่าไปอยู่ป่า อย่าไปอยู่ถ้ำ ไปนั่งหลับตานั้นมันสิบ่เห็นมีหยัง ไปอยู่ป่านั้นยุงกัด ไปอยู่ถ้ำมันมืด มันสิเจ็บ มันเป็นอันตราย เฮาต้องอยู่บ่อนเป็นแปนนี่ละ อยู่นำลูกนำหลานหั่นละ พระเจ้าพระสงฆ์ก็อยู่นำบ้านนี่ละ เพราะเฮากินข้าวนำพ่อออกแม่ออก พยายามศึกษาและปฏิบัติตัวเฮา ให้เฮาเข้าใจอย่างซาบซึ้งถึงจิตใจแล้วไปเว้าให้เขาเจ้าฟัง เขาเจ้าก็สิรู้จักทันที คนนะมันต้องนอนตื่นได้สิ มันสิไปอยู่ในถ้ำบนๆ มืดๆ ได้อย่างไร มันสิไปหลับหูหลับตาอยู่หั่น นี่พระพุทธเจ้าปลุกคนปลุกจังซี่ บ่แม่นสิไปปลุกจังซี่ บ่แม่นนี่ อันนั้นมันปลุกคนนอนหลับแท้ๆ อันนั้น อันนี้ปลุกคนยังบ่หลับอยู่นี่นะ ให้ตื่นขึ้นมา อย่าไปหลับตาอยู่หั่น ว่าซั่นซื่อๆ นี่นะ แล้วเฮาก็คิดได้ซื่อนี่บ่ โอ้โธ่ กูนี่หลับตาเด้ แต่กี้กูนอนหลับเด้ เนี่ย เฮาก็ฮู้จักทันทีเนอะ อย่างที่เว้าให้ฟังมื้อนี้เนี่ย สมมุติซื่อๆ นี่นะ อ้าว เฮาก็ฮู้จักว่าสมมุติเด้ อันตัวจริงเนี่ย ยกกับตัวคนนี่แล้วเนี่ย เฮาจะฮู้จัก บัดนี้พ่อออกแม่ออกขึ้นมานี่ก็สิอดได้เลยบ่ มันเข้ามาด่ากูเป็นหมา โอ้ อีตานั่นก็เป็นหมาเด้ โอ้โธ่ หน้าตารูปร่างห่างสีเราเป็นคนเนี่ย บัดนี้ โอ้ จิตใจเราเป็นหมาเด้ แน่ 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 เนี่ย โอปปาติกะ เกิดขึ้นแล้ว บัดนี้ผุดขึ้นมาเป็นเทวดาทันที เป็นสัตว์นรกทันที เนี่ย เฮาสิเห็นเข้าไปหาตำรับตำราแท้ๆ ได้นี่ บ่แม่นว่าสิบ่มีในตำรับตำรานี่ เฮาไปซอกหาเทวดาเกิดอยู่ไสเห็นบ่ บ่เห็นจักเทื่อ เพิ่นว่าเกิดบ่อยๆ เป็นทุกข์ร่ำไป นี่เพิ่นว่า มันเกิดจักเทื่อ เฮาเกิดจากท้องแม่ มันเกิดเทื่อเดียวเท่านั้นแหละ อันเพิ่นเกิดอยู่ในจิตใจเฮาเนี่ยมันร้อยอันพันอย่าง เฮาเห็นบ่ บ่เห็นนะ เฮาสิเห็นตายเป็นหยัง เขามาบ่เบิ่ง บ่มาเบิ่งจิตเบิ่งใจตัวเองจักเทื่อนี่นะ เบิ่งแต่บ่อนอื่นพุ้นนะ ฉะนั้นจึงว่าให้เฮาพลิกมือขึ้น คว่ำมือลง ยกมือไป เอามือมา เดินหน้าถอยหลัง ให้มีสติควบคุมตัวเฮา และมีสติควบคุมกับจิตใจของเฮา มันคิดขึ้นมา ให้เห็นจริงลงไปนี้ นี่เรียกว่าสัจจะและความจริง เอาละ ที่ได้เว้ามามื้อนี้ก็รู้สึกพอสมควร จึงขอหยุดไว้เพียงแค่นี้ เย็นตอนเช้าก็ว่าธรรมะสู่กันฟัง การปฏิบัติธรรมะ แบบวิธีที่เฮากำลังทำเดี๋ยวนี้เนี่ย มีอุปสรรคเป็นบางอย่าง ทีแรกนะ เตือนไว้ ให้เข้าใจ คือการปฏิบัติธรรมะแบบนี้ ถ้าหากวินหัว หรือว่าอาเจียน ที่มันคิดไปต่างๆ นั่นแหละ แต่มันบ่เป็น มันเป็นเพราะอารมณ์มันเกิดขึ้นภายในใจ เฮาบ่เห็น เฮาว่ามันเจ็บหัว เวียนหัว อาเจียนอย่างนั้น แต่ความจริงมันบ่ได้เป็นเพราะเรื่องเหล่านั้น เฮาไปบังคับมันเกินไป เฮาพยายามอยากรู้ อยากเห็น อยากเป็น อยากมี มันเลยไปบังคับ ข้อหนึ่ง ข้อที่สอง คือมันคิด เราบ่อยากให้มันคิด ไปบังคับ กดมันไว้ บ่ให้มันคิด มันก็เลยทำพิษให้เฮาได้รับผล คือความทุกข์นั่นเอง ที่ว่าปฏิบัติธรรมะแบบนี้นั้น ปฏิบัติซื่อๆ เฮ็ดซื่อๆ เฮ็ดโดยที่บ่นึกบ่ฝัน บ่คำนึงคำนวณมีหยัง เพียงแต่ให้รู้สึกตัวเท่านั้นเอง เมื่อรู้สึกตัว รู้รูปรู้นาม รู้รูปธรรม รู้นามธรรม รู้รูปโลก รู้นามโลก รู้ทุกขัง รู้อนิจจัง รู้อนัตตา รู้สมมุติ รู้ศาสนา รู้พุทธศาสนา รู้บาป รู้บุญ และจบภาคต้น ที่ผมพูดนี่พูดเรื่องของผมไปประสบมา หรือความเป็นของผมเป็นอย่างนั้น คนอื่นนั้นจะเป็นอย่างไรผมก็ไม่รู้ แต่ผมสามารถที่จะพูดได้อย่างเดียวเท่านี้ สิ่งที่ผมรู้ ผมเห็น ผมเป็น ผมมี ผมเข้าใจนี้ ให้หมู่ฟัง เมื่อรู้บาปรู้บุญแล้วเกิดความรู้อันนึงขึ้นมาอีกตื่ม ลืมตัวแล้วบัดนี้ ไปติดความรู้ อยู่นำความรู้ อยู่นำความคิด มันคิดไป อันนั้นก็ถูก คิดไป อันนี้ก็ผิด คิดไปอย่างนั้นน่ะ มันเลยบ่ได้เข้ามาหาตัว คิด 100 เรื่อง มันจะเข้ามาหาตัวอย่างมากบ่เกิน 50 เรื่อง อันนี้ รู้เรื่องนี้ มันจะออกไปนอกเป็น 50 เรื่อง บางทีมันจะออกไปถึง 60 70 เรื่องก็มี มันจะอยู่นำเฮาภายในจัก 40 หรือ 30 เรื่องเท่านั้น มันออกไปข้างนอกหมด พอดีเฮามาทำความรู้สึกตัว อย่าไปบังคับให้มันคิด มันยิ่งคิดเรายิ่งรู้กลไกของความคิด อย่าห้าม แต่เฮาเพียงความรู้สึกตัวเท่านั้น ให้มันรู้ ให้มันรู้สึกตัวนี้ แต่ให้มันคิด ถ้าไปห้ามความคิดอีกตื่มเนี่ย บัดนี้ มันจะเป็นความรู้ที่ผิดๆ ไป รู้แล้วมันลืม อันนี้จำบ่ได้ รู้แล้วมันลืม จำไปบ่ได้ รู้แล้วมันลืม จำได้บ่เกิน 2-3 นาทีเท่านั้น บางคนไปบันทึกไว้ในกระดาษ กลัวมันจะลืม เป็นกิเลสแล้ว มันผิดแล้ว เพิ่นบ่ให้จดจำ อันนี้มันบ่ใช่ญาณเนี่ย อันนี้มันเป็นความรู้ของอวิชชา อันนี้ อวิชชาแปลว่าไม่รู้ ว่าซั่น แต่มันรู้ มันรู้บ่แม่นของจริง มันเก็บมารู้ซื่อๆ เป็นอย่างนั้นเนี่ย เป็นความรู้ของอวิชชา อันนี้บ่แม่นความรู้ของวิปัสสนาญาณ ความรู้ของวิปัสสนาญาณจริงๆ นั่นคือรู้เรื่องรูปนามนี่แหละ รู้รูปนาม รู้รูปธรรมนามธรรม รู้รูปโลกนามโลก รู้ทุกขัง รู้อนิจจัง รู้อนัตตา รู้สมมุติ รู้ศาสนา รู้พุทธศาสนา รู้บาป รู้บุญ อันนี้เป็นญาณของปัญญา ปัญญารู้แท้ๆ รู้แล้วบ่หลงบ่ลืม ส่วนที่มันรู้แล้วคิด คิดแล้วรู้ รู้แล้วคิด คิดแล้วรู้ อันนั้นเป็นความรู้ของวิปัสสนูปกิเลส แต่ผมว่าเอาซื่อๆ ในตำราบ่ค่อยรู้จักว่าซั่น บ่มีครูบาอาจารย์ว่าให้ฟังเรื่องความรู้เหล่านี้ ให้มันรู้ไป เรายิ่งเฮ็ดจังหวะทุ่มเทออกไป เหมือนกับน้ำที่เราขุดน้ำบ่อ เฮาขุดน้ำบ่อ หรือขุดบ่อน้ำลงไปเจอน้ำ น้ำนั้นมันอยู่กับตมกับเลน เฮาต้องเป็นหน้าที่ที่ขุดลงไปลึกๆ แล้วก็ตักน้ำ ตักตมตักเลนออกไปพร้อมกัน ตมก็ตัก น้ำก็ตัก ตักออกให้หมด เมื่อเฮาตักน้ำตักตมออกไปแล้ว น้ำข้างในมันสิไหลออกมา ไหลออกมา น้ำนั้นใช้บ่ได้ เฮาก็ต้องตักออกถังน้ำเก่าน้ำใหม่ กวนปากบ่อนั้นเข้า น้ำปากบ่อนั่นน่ะ น้ำออกมาจากในรู มันจะมาล้างปากบ่อนั้นออก มันเป็นอย่างนั้น เมื่อเฮาล้างหลายเทื่อแล้ว น้ำก็ค่อยใสขึ้น ใสขึ้น เฮาตักออกให้หมด แล้วกวนปากบ่อบ่ขุ่น เมื่อปากบ่อกวนลงไปที่บ่ขุ่นแล้วก็มีหยังตกอยู่ในก้นบ่อนั้นก็เห็น เมื่อเป็นจั่งซี้ก็จะเลยเห็นความคิดของมัน อันมันรู้คิดนั้นบ่ได้เห็นความคิด แต่มันรู้คิดซื่อๆ พอได้มันคิดปุ๊บเห็นปั๊บ คิดปุ๊บเห็นปั๊บ คิดปุ๊บเห็นปั๊บ เฮาเห็นความคิดเฮา เมื่อเฮาเห็นความคิดเฮาแล้ว จิตเกิดญาณปัญญา อันนี้เป็นญาณปัญญาของวิปัสสนา อันนี้คือเห็นวัตถุ รู้วัตถุ เห็นปรมัตถ์ รู้ปรมัตถ์ เห็นอาการ รู้อาการ เนี่ย วัตถุ ปรมัตถ์ อาการ วัตถุนั้นเฮาหมายกว้างๆ มัน หมายถึงความเป็นของพวก เช่นต้นไม้ ภูเขา ห้วยหนองคลองบึงก็เป็นวัตถุ เงินทองเสื้อผ้าไฮ่นาฮั้วสวนก็เป็นวัตถุ เนื้อหนังเราก็เป็นวัตถุ จิตใจที่มันนึกมันคิดมันก็เป็นวัตถุ เขาต้องเห็นอันซี้ ฮู้จั่งซี้ เข้าใจอันซี้ อันนี้เป็นญาณปัญญาของวิปัสสนา รู้อันนี้ รู้แล้วก็บ่หลงบ่ลืม ปรมัตถ์หมายถึงสิ่งที่เรากำลังเห็น กำลังเป็น กำลังมีอยู่หั่นน่ะ เอิ้นปรมัตถ์ อาการสภาพความเห็น ความไม่เห็น มันมีการเปลี่ยนแปลงไปอยู่จั่งซั้น นี่ว่าอาการสภาพของมันเป็นจั่งซั้น เมื่อรู้เห็นวัตถุปรมัตถ์อาการแล้วก็เห็น เข้าใจสัมผัสแนบแน่นคือโทสะ เขาเรียกว่าความโกรธ โมหะ เรียกว่าความหลง โลภะ เรียกว่าความโลภ เห็น รู้ เข้าใจ เมื่อเห็น รู้ เข้าใจอันนี้ อันนี้เป็นอารมณ์ของวิปัสสนา เป็นญาณปัญญาของวิปัสสนา รู้ คือความรู้สึกนี่แหละ มันไปไล่ความบ่รู้นั่นนี่ เรียกว่าความรู้ของอวิชชานั้น มันก็ลดน้อยลงไป พอดีลดน้อยไป อันนี้ก็รู้มากขึ้น เหมือนวิธีบวกกับลบ หรือน้ำอยู่ในขวดเฮา ในแก้วเฮา มันสิกินน้ำ น้ำนั้นมันสกปรก พอดีขวดเฮา เฮาสิเอาน้ำมากิน แต่น้ำนั้นมันสกปรก เฮาเอาน้ำสะอาดหยดลงไปใส่จักหยดหนึ่งหรือสองหยด พอดีน้ำสะอาดนั้นตกไปใส่ในขวดนั้น ความสกปรกนั้นก็ละลายจางไป เป็นจั่งซั้น เมื่อน้ำนั้นมันจางไป เฮารินน้ำ หรือเอาน้ำที่สะอาดนั้นเทลงไปใส่ในขวดหลายๆ มันก็ยิ่งจางไหลออกไป มันเป็นจั่งซั้น เมื่อมันจางออกไป จางออกไปก็ เฮาก็รู้เห็นเข้าใจ อย่างที่ว่าวัตถุปรมัตถ์อาการ โทสะ โมหะ โลภะนี้ มันเป็นพัก เป็นพักไป เมื่อเห็นโทสะ โมหะ โลภะ ชัดเจนดีแล้ว เราก็เลยเห็น รู้ เข้าใจ เพราะอันนั้นมันจางไปแล้ว คือรูป แต่รูปอันนี้เฮารู้มาจากที่แรกพุ้นแล้ว คือเมื่อเฮารู้รูปนามหมดแล้ว แต่มันกลับเข้ามารู้อันนี้ คือรูป เวทนา สัญญา สังขาร วิญญาณ เวทนาบ่มีทุกข์ แต่รูปอันนี้บ่ได้เอามาว่า เวทนาไม่ทุกข์ สัญญาไม่ทุกข์ สังขารไม่ทุกข์ วิญญาณไม่ทุกข์ เพราะโทสะ โมหะ โลภะ จางคายไปแล้ว อันนี้เรียกว่ารูปสี่ บ่แม่นรูปห้าแล้วบัดนี้ อันนี้ไม่ขันธ์ห้า อันนี้เป็นขันธ์สี่ คือบ่ได้เอารูปขันธ์มาว่าเลย รูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ บัดนี้รูปขันธ์นั้นเฮาว่า แต่เมื่อทำอีกที่รูปนามที่ เมื่อมาเห็นอันนี้ก็เอาตั้งแต่เวทนาขันธ์ไปดู เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ เรียกว่าขันธ์สี่ ขันธ์ห้า ขันธ์สี่ ขันธ์เดียวเนี่ย เฮาว่ากัน มันมาอันนี้ เมื่อเห็นอันนี้ รู้จักอันนี้ก็รู้สึกว่าเป็นเทวดาได้ เพราะว่ามีความละอายในใจ อันนี้เป็นปฐมฌานที่หลวงพ่อเข้าใจ ทีแรกหลวงพ่อเข้าใจว่าเรารู้รูปรู้นามเนี่ยเป็นปฐมฌาน มันเป็นปฐมฤกษ์ซื่อๆ อันนั้น หลวงพ่อเปรียบเทียบไว้คล้ายๆ คือเฮารำวง เฮาสิตั้งกองรำวงขึ้นทีแรกในรอบแรก รอบต้นเขาเอิ้นปฐมฤกษ์ คนไปรำวงไปฟ้อนไปหยัง แล้วบัดนี้บ่ต้องเสียสตางค์อันนั้น เข้าไปฟรี รู้ฟรีๆ อย่างที่ผมว่าให้ฟังก็รู้อัน ตอนที่รู้วัตถุปรมัตถ์อาการ โทสะ โมหะ โลภะ เวทนา สัญญา สังขาร วิญญาณนี่ต้องมีบัตร ต้องเสียเงินค่าผ่านประตูเข้าไป อันนี้ ตอนนี้พี่ยังเป็นปฐมฌาน อันนั้นเป็นปฐมฤกษ์ซื่อๆ ก็เลยเข้าใจอย่างนั้น พอดีรู้อันนี้แล้วก็ จักพักเดียวเท่านั้นเนี่ย หรืออึดใจเดียวเท่านั้น ก็เลยเกิดความรู้ ความเห็น ความเข้าใจ รู้กิเลส ตัณหา อุปาทาน กรรม อันนี้ รู้อันนี้แล้วเกิดปีติขึ้นมาบัดนี้ ภูมิใจ อันนั้นมันเป็นญาณความรู้ของ อันนี้มันเกิดปีติ อันนี้เนี่ย ปีติจึงเป็นอุปสรรค เป็นการขัดแย้ง หรือว่าทำให้เราล่าช้า ทำให้เราบ่ก้าวหน้า ที่ว่าจั่งใดก็ได้ ปีติเนี่ย ตำราเพิ่นว่าปีติความอิ่มใจถูกต้องเลย เมื่อหลวงพ่อไปปฏิบัติเนี่ย เข้าใจว่าปีติเป็นอุปสรรค เรียกว่าปีติด้วย จะว่าให้เราพักผ่อนได้ ให้เราภูมิใจในอารมณ์อันนั้น เข้าใจเนี่ย นี่รู้จัก เป็นปฐมฌาน เป็นทุติยฌาน ว่าเป็นมรรคเป็นผลไปในตัวมันเอง หลวงพ่อเข้าใจกัน แต่คนอื่นจะเข้าใจจั่งใด หลวงพ่อบ่ฮู้จัก หลวงพ่อเข้าใจจั่งซี้ พอดีเป็นปีติ อันนี้ก็อย่าไปติด พอดีมันรู้แล้วก็แล้วไป มันคิดแล้วก็แล้วไป มันจะเกิดปีติ มันจะไปอยู่กับปีติ อย่าให้มันไปอยู่ แต่มันห้ามบ่ได้ ห้ามบ่ได้ เฮาต้องมาทำความรู้สึกให้มากมัน ทำให้เอาแรงๆ จักหน้อย เพราะเราจะดึงเอาออกจากปีติอันนั้น ให้มารู้สึกอันนี้ ทำช้าๆ ให้มันเป็นจังหวะ เป็นจังหวะไป ทำช้าได้ดีมากอันนี้ ตอนนี้ ตอนที่เฮารู้รูปนามมันน่ะ มันอยากทำไว แต่ให้มันทำไวอันนั้น เพราะมันจะไปรู้กับความคิด ที่นำมาเล่าให้ฟังเนี่ย เพื่อเตือนจิตสะกิดใจเอาไว้ พอดีตอนนี้ทำช้าๆ เฮ็ดบาดโยนๆ ให้มันวางลงปุ๊บ มันสิช้าๆ ให้มันรู้สึกตัว พอดีรู้สึกมากเข้ามากเข้า ปีติก็จางไปจางไป เนี่ย อันนี้มันเป็นอย่างนั้น ก็เลยมาเป็นปกติ เมื่อเป็นปกติก็เรียกว่าเรามีศีล เพราะกิเลสอย่างหยาบอันนี้มันจางคลายไปแล้ว ศีลจึงปรากฏตัวขึ้นมา ศีลเนี่ยก็ว่าศีลขันธ์ สมาธิขันธ์ ปัญญาขันธ์ บ่แม่นศีล 5 ศีล 8 ศีล 10 ศีล 227 อย่างเราเรียนมาจากครูบาอาจารย์นั้น บ่แม่นอันนั้น อันนี้ศีลขันธ์คือรูปขันธ์มีศีล เวทนาขันธ์มีศีล สัญญาขันธ์มีศีล สังขารขันธ์มีศีล วิญญาณขันธ์มีศีล จึงว่าศีลเป็นเครื่องกำจัดกิเลสอย่างหยาบ คันกิเลสอย่างหยาบก็คือโทสะ โมหะ โลภะ เวทนา สัญญา สังขารนี่ก็บ่ถูก แล้วกิเลสตัณหาอุปาทานกรรมนั่นก็เป็นกิเลสอย่างหยาบเข้ามา วันนี้ส่วนปีตินั่นก็มาถ่วงเฮาไว้อยู่กับสิ่งเหล่านั้น ว่าเจ้าของรู้เจ้าของเห็นมัน เฮาได้วางมันก็ได้เห็นศีลอันนี้ บ่แม่นอธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา ตำราว่าอย่างสั้น ครูบาอาจารย์เพิ่นสอนอย่างสั้น หลวงพ่อก็ได้เรียนมา ได้จำมาอย่างสั้น เมื่อปฏิบัติแล้วมันบ่เป็นอย่างสั้น มันว่าศีลขันธ์ที่ ขันธ์จึงแปลว่าต่อสู้ ขันธ์จึงว่ารองรับ คล้ายๆ คือขันตักน้ำเฮานี่แหละ ถ้าขันดีไปตักน้ำ ขันบ่แตกนะได้กิน เอาไปตักข้าวใส่บาตรให้เจ้าหัวไอ้จัวกะน่ากินน่าฉัน เอาไปตักอาหารกินกะได้กิน เนี่ยขันดี คือรูปขันดี เวทนาขันดี สัญญาขันดี สังขารขันดี วิญญาณขันดี บัดนี้ ถ้าขันแตกเด้ บัดนี้ ขันแตกตักน้ำก็บ่ได้กิน มันหัวหนีหมด ถ้าขันสกปรกตักข้าวไปใส่บาตรให้พระ ให้เณร ก็บ่น่ากิน บ่น่าเลื่อมใส ถ้าขันแตกตักอาหารก็บ่ได้กิน มันหัวหนีหมด อันนี้ก็คือกัน คือความบ่รู้นั่นเอง คือไปติดอยู่อันใดอันหนึ่ง เฮาลืมตัว อย่างว่าอย่าหลงตน อย่าลืมตัว การปฏิบัติธรรมะแบบนี้ปฏิบัติง่ายๆ อยู่ไสก็ปฏิบัติได้ แต่ขอให้รู้จริงเท่านั้นซื่อๆ เมื่อรู้ศีลแล้วก็ว่า อธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขา สิกขาแปลว่าทำ เหมือนกับครกตำข้าวเฮา หรือครกตำแจ่วเฮาเนี่ย พอเปรียบเทียบไปจั่งซั้น มันเป็นเม็ดอยู่ หมากเผ็ดหมากเขือ เฮามาตำถลุงเข้า ตำเข้า มันมุ่นมันแหลก มันเฮามากองเอาได้ กองเอาแต่ของสำคัญนั่น ของบ่สำคัญก็เป็นแกลบเป็นฮำไป คล้ายๆ คือโรงสี เอาข้าวเปลือกเฮานี่ไปโยนใส่โรงสี ไปเข้าโรงสี โรงสีนั่นจะผัด ผัดเอาไปข้าวเปลือก เป็นข้าวสารเข้ามา แล้วก็เป็นแกลบ เป็นข้าวเปียน เป็นหยังไป บ้านหลวงพ่อเรียกข้าวเปียน ข้าวหัก ข้าวมูล บัดนี้เฮามาปฏิบัติธรรมะทับมิ่งขวญนี่ พระก็ดี เณรก็ดี แม่ขาวก็ดี แม่ดำก็ดี พ่อออกก็ดี ให้เป็นข้าวที่หนึ่ง ข้าวอ้วนข้าวเต็ม ถ้าเป็นข้าวที่หนึ่ง ข้าวอ้วนข้าวเต็มแปลว่าข้าวดี ข้าวแก่ดี เอาไปเข้าโรงสี ผัดออกมา มันก็บ่หัก ก็เอิ้นข้าวที่หนึ่ง ถ้าข้าวเม็ดใดบ่อ้วนบ่เต็มดีเนี่ยค่ะ เอาไปเข้าโรงสีหักครึ่งออกมา ก็เอิ้นข้าวที่สอง หรือบางคนหักออกมาฮอดสามบั้นสี่บั้น สามท่อนสี่ท่อน เป็นแกลบเป็นฮำไปหมดก็มี ผู้ที่เป็นแกลบเป็นฮำไปนั้นแสดงว่าบ่ได้ประโยชน์เท่าที่ควร แกลบเอาไปเผาถ่านก็ได้ เอาไปใส่หนานผักก็ได้ เอาไปใส่ที่เขาไปชกมวยสนามมวยกันนั่นก็ได้ อันนั้นแกลบอันนั้น มันบ่ได้ประโยชน์เท่าที่ควร มันไม่ฮำ บ้านหลวงพ่อเรียกว่าฮำ ทางคนปฏิบัติว่าลำก็ได้ เอาไปให้หมูให้เป็ดให้ไก่กิน คนกินก็ได้แค่น้อยหนึ่ง ถ้าเป็นข้าวหักข้าวมูลข้าวปลายเนี่ยก็คนกินก็ได้ แต่กินบ่มีรสชาติเท่าใด อันนี้ก็คือกัน ถ้าหากเขารู้ธรรมะ เห็นธรรมะ เข้าใจธรรมะ จะเลิกละจากความชั่ว ความชั่วทุกประเภทเลิกละให้หมด จึงจะเป็นเข้าที่หนึ่งได้ การฝึกหัดดัดแปลงอย่างนี้จะฝึกหัดตัวเอง ทำเพื่อตัวเอง เมื่อฝึกหัดตัวเอง ดัดแปลงตัวเอง ทำเพื่อตัวเองเนี่ย เพื่อนฝูงนั้นคอยติดตามมา เพราะทุกคนต้องการความดีอยู่แล้ว เป็นอย่างนั้น เมื่อเฮามาลดปีติแล้วบัดนี้ ปีติมันจางไป คล้ายๆ คือว่าให้ฟังนั่นแหละ ออกจากถ้ำ มัน ถ้ำที่มันมืดอยู่นะ เฮาสิไปไสมาไสต้องใต้ไฟ เป็นอย่างนั้น คันบ่ใต้ไฟก็ตกบ่อตกหยังไป เฮาออกจากถ้ำมาแล้วมาเบิ่ง อยู่นอกเลยเบิ่งปากถ้ำ เบิ่งรูปร่างลักษณะของถ้ำ มันเป็นอย่างนั้นเป็น เฮาจึงฮู้จักกิเลสอย่างหยาบ กิเลสอย่างกลาง สมมุติเอาซื่อๆ อันว่านี่ก็ดี กิเลสอย่างกลางก็คือปีตินั่นแหละ อันหนึ่ง ยินดีว่าเจ้าของทำอย่างนั้นอย่างนี้ได้ นี่มันติดทั้งนั้น หรือว่าอีกอย่างหนึ่งก็เรื่องสมถกรรมฐาน ทำความสงบ แต่ผู้อื่นนั้นจะเป็นจั่งใดบ่ฮู้จัก ผมบ่ได้ว่าผู้นั้นผู้นี้ ความสงบแบบบ่ฮู้นั้นเรียกว่าเป็นปีติ ยินดีในความสงบอันนั้น เป็นอุปสรรคต่อการปฏิบัติธรรม เจ้าปฏิบัติแบบนี้บ่ใช่ว่าจะให้มันสงบได้ ให้มันรู้สึกตัวอยู่เสมอ เคลื่อนไหวอยู่เสมอ อันความสงบนั้นมันเป็นผลพลอยได้ซื่อๆ เพราะว่าเฮาเคลื่อนเฮาไหว เฮาพลิกทิงตีงตัว พลิกมือหงายมือ พริบตาอ้าปาก หายใจเข้าหายใจออก ก้มเงยเอียงซ้ายเอียงขวา เฮารู้สึกอยู่ที่ปัญญามันเกิดขึ้น เพิ่นจึงว่าคนจะล่วงทุกข์ไปได้เพราะปัญญา เมื่อมีปัญญาแล้วอะสิ มันเป็นผลพลอยได้คือความสงบ มันสงบจากโทสะ สงบจากโมหะ สงบจากโลภะ สงบจากกิเลส สงบจากตัณหา สงบจากอุปาทาน สงบจากกรรม สงบจากปีติอันนั้น เพราะการเห็นแจ้งอันนี้ เนี่ยมันเป็นอย่างนั้น จึงว่ามันมีอุปสรรค จึงอาศัยผู้ที่เคยชำนาญมาก่อน หรืออาศัยคนที่รู้นั่นแหละ มาระยะนี้มันเป็นจั่งซี้ มาระยะนี้มันเป็นจั่งซี้ เพราะผู้ที่รู้นั้นชำนิชำนาญ อันนี้เรียกว่าเป็นทุติยฌานไปจั่งซั้นที่ผมรู้ จึงปฐมฌาน ทุติยฌาน เข้าใจจั่งซั้น แต่คนอื่นที่เข้าใจบ่เข้าใจนั้นแท้บ่ฮู้จัก จึงผมกล้ายืนยันรับรองคำพูดของพระพุทธเจ้า หรือตำรับตำราเป็นบางส่วนบางตอน ถ้าหากเฮาเห็น เฮารู้ เฮาเข้าใจแล้วมันรู้เอง เห็นเอง เข้าใจเอง มันเป็นจั่งซั้น บัดนี้จตุตถฌาน บัดนี้จตุตถฌานแปลว่าญาณรวบรวม ตติยฌาน ปฐมฌาน ทุติยฌาน ตติยฌาน มันอยู่นำกัน คือว่าปฐมฌานกับทุติยฌานที่หลวงพ่อว่ามัน ตอนนี้มันเป็นตติยฌานนะ มันเป็นจตุตถฌานเข้ามาแล้ว ญาณรวบรวมเข้ามา รวบรวมเข้ามาจะมาเห็นสภาพการทำดีทำชั่ว ทำผิดทำถูก จะได้ฮู้จักอันนี้ พอดีฮู้จักอันนี้แล้วก็เป็นปัญจมฌาน พร้อมด้วยองค์ห้า คือญาณของรูป ญาณของเวทนา ญาณของสัญญา ญาณของสังขาร ญาณของวิญญาณนี้ ที่มารวมกันเข้า เป็นอันเดียวกัน จึงเป็นปัญจมฌานขึ้นมา ตัดสินลงไปถูกต้องจึงว่า จิตสะอาด จิตใจนี่ จิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว สามารถที่จะมองเห็นอันใดอยู่ในตัวเฮานี้ บ่แม่นเห็นตับไตไส้ปอดพุ้นเนี่ย สามารถที่จะเห็นจิตใจเฮามันนึกมันคิด มันคิดดี มันคิดชั่ว มันคิดจั่งใด เฮาจิเห็น จิรู้ จิเข้าใจทั้งหมด จึงว่าจิตใจของพระพุทธเจ้านั้นมีอยู่ในคนทุกคนบ่ยกเว้น เมื่อทำอย่างซี้ต้องรู้อย่างซี้ รู้อย่างอื่นบ่ถูกต้อง เมื่อเห็นรู้เข้าใจเนี่ยก็รู้สภาพภาวะอาการเกิดดับ ที่อย่างผมว่าเมื่อแลงวานนี้ เมื่ออาการเกิดดับตัวนี้มันขาดสูญ มันออกจากกันทั้งหมด ให้คล้ายๆ คือว่าเอาน้ำมันก๊าซกับน้ำมันเบนซินก็ซ่าง น้ำมันหยังก็ตาม แล้วไปถอกใส่แก้ว เอาน้ำท่าเข้าถอกใส่กับน้ำมัน มันจะอยู่คนละส่วนกันโลด แต่มันก็อยู่กับน้ำหั้นได้ แต่หากมันเป็นคนละมุมกันโลด น้ำท่ากับน้ำมันจึงเข้ากันบ่ได้ เฮาเห็นอยู่ เอาน้ำมันถอกใส่ในน้ำ มันก็อยู่เทิงที่ของมันต่างหาก น้ำมัน น้ำท่ามันก็อยู่ใต้ของมันต่างหาก มันบ่เข้ากันได้ มันเป็นจั่งซั้น จึงว่าพระพุทธเจ้านั้นตัดผมข้างเดียว พระพุทธเจ้ารู้ดี แต่เฮานั้นก็ต้องค่อยๆ รู้ไป มันเป็นจั่งซั้น เมื่อเฮาเห็นสภาพนี้ เฮาจะรู้จักสภาพหรือภาวะ เฮาสิตายนี่แหละ มันต้องเป็นจั่งซั้น มันต้องเป็นจั่งซี้ ฮู้จักวิธีตายทันที แต่ทุกคนก็ต้องมานี้ หนีจากนี้ไปบ่ได้ เพราะทุกคนเกิดมาก็ต้องตายเนี่ย คนเกิดมาในโลกนี้บ่ตายบ่มีจักคน อันนี้เรียกว่าสัจจะแท้ บ่เปลี่ยนแปลง เปลี่ยนแปลงไปบ่ได้ ถึงจะมีผู้รู้มันก็เป็นอย่างนั้นอยู่ บ่มีผู้รู้มันก็เป็นอย่างนั้นอยู่ จึงว่าเพิ่นว่าไว้ว่า หากมีพระธรรมวินัยอยู่ และมีผู้ประพฤติดีปฏิบัติชอบอยู่ มรรคผลนิพพานบ่ว่างจากโลกนี้ บ่ว่างจากโลก บ่แม่นว่างจากดินฟ้าอากาศอันนี้เนี่ย บ่ว่างจากผู้ปฏิบัติอันนี้ นี่รู้จักมรรคผลนิพพานโลด ถ้าหากว่าภิกษุหรืออุบาสกอุบาสิกาอยู่โดยชอบแล้ว พระอรหันต์ก็จะบ่ว่างจากโลกนี้ เพราะว่าเฮาเห็นความคิดพุ้นเด้ พระอรหันต์นี่บ่แม่นเห็นตับไตไส้ปอด บ่แม่นเฮานั่งอยู่ที่นี่เห็นคนหมุนเลขลอตเตอรี่อยู่กรุงเทพฯ พุ้น สลาก